తెలుగు భాషామ తల్లికి మా సవినయ నీరాజనాలు. ఏ కులం ఒక సందేశాత్మక హాస్య లఘు నాటిక. సార్ ఏంటండి? సార్ మీది ఏ కులం? అదా మీ కుతూహలం? ఏ వయసులో? అంటే వయస్సు బట్టి కులం ఉంటుందా? ఉంటుంది మరి. చూడండి, బాల్యంలో బాలకులం, యవ్వనంలో యువకులం, వృద్ధాప్యంలో పండుటాకులం, రాలిపోయే ఎండుటాకులం. మరో రకంగా చూస్తే బాల్యంలో చిగురుటాకులం, కుర్రతనంలో బాకులం, యవ్వనంలో చాకులం, మధ్య వయసులో మేకులం, చరమాంకంలో రేకులం, రాలిపోయే ఆకులం. అది కాదు, మామూలుగా మీది ఏ కులం? ఓహో, మామూలుగానా? ఎవరు లేకుంటే ఏకాకులం, ప్రేమలో ఉన్నప్పుడు ప్రేమికులం, పెళ్ళయ్యాక సంసారికులం, కానప్పుడు బ్రహ్మచారికులం. అది కాదండి, కమ్మ, కాపు, అలా మీది ఏ కులం? అదే. ధనముంటే ధనికులం, లేకుంటే బీదకులం, దేవుడిని నమ్మితే ఆస్తికులం, నమ్మకుంటే నాస్తికులం. మీకు అసలు కులం లేదా? అయ్యో, ఎందుకు లేదండి? ప్రయాణిస్తే ప్రయాణికులం, యాత్రలు చేస్తే యాత్రికులం, మాయలు చేస్తే మంత్రికులం, ఉపన్యసిస్తే ఉపన్యాసకులం, హాస్యం పండిస్తే విదూషకులం, పాడితే గాయకులం, సభలో ఉంటే సభికులం, సినిమా హాల్లో ప్రేక్షకులం, టీవీల ముందు వీక్షకులం. మీరెక్కడ చదివారు? మేమా? చదివింది గురుకులం, అభ్యసిస్తే అభ్యాసకులం, బోధిస్తే బోధకులం, వృత్తిరీత్యా అధ్యాపకులం, పత్రికల పాఠకులం, నేర్పించే శిక్షకులం. అసలు మీరెవరండి ఇలా చంపుతున్నారు? రక్షిస్తే రక్షకులం, భక్షిస్తే భక్షకులం, వంచిస్తే వంచకులం, పంచుకుంటే భాగస్వామికులం. అసలైతే కష్టపడే కర్షకులం, నిరంతర శ్రామికులం, వినూత్న ఔత్సాహికులం, కొత్త కొత్త ప్రయోగకులం, వ్యాపారాలు చేసే వర్తకులం, మార్పు కోరే పరివర్తకులం. అసలు మీ వయసు ఎంతండి బాబు? వయసా అండి? వయసులో కొందరికి పూర్వీకులం, మరికొందరికి సమకాలీకులం, ప్రస్తుత వర్తమానీకులం, కొందరికి స్ఫూర్తిదాయకులం, మరికొందరికి మార్గదర్శకులం. మీకు దండం అండి బాబు, ఇంకెప్పుడు మీది ఏ కులం అని మాత్రం ఎవరిని అడగను. అలాగేనండి, దండం. వదిలేద్దాం కులం మతం, అనవసరపు నెపోటిజం, లేదిక ఏ వ్యాకులం. కలిసుందాం నిరంతరం, సహకరిస్తూ పరస్పరం. మీరు మేము కాము, మనమంతా మనం. అందరికీ నమస్కారం.